잠깐만, 이거 뭐 털이 있나? 진짜 왜 그러신지 모르겠어요. 뭐야, 이거? 아니구나, 털 아니야. 뭐 있어요, 여기? 아니. 일단 좋아하죠. 부산 자주 가는데, 네, 많이 드세요. 네, 많아. 아까 여기 고기에 뭐 있었어요? 아니야. 와, 고기 진짜 맛있겠다, 이거. 와, 너무 맛있다, 진짜. 와, 이거 어떡하지? 이거 어떻게 이러냐? 와. 많이 드세요. 진짜 많이 먹고. 많아. 예. 고기를 하나 잡은 상태에서 위로 올린 후 젓가락을 밑으로 뚫어 밑에 있는 고기까지 잡아 올리는 것. 이렇게 입으로 흡니다. 와.